ำว่าฌาน คำว่าญาณ หรือชื่อของการปฏิบัติธรรมทั้งเบิดน่ะ ล้วนแล้วแต่เป็นกุศโลบาย ล้วนแล้วแต่เป็นเครื่องเฮ็ดให้เฮาเข้ามาสังเกตจิตซื่อๆ ดอกนะ สิเป็นชื่อว่าฌานใดก็ซ่าง สิเป็นชื่อว่าสมาธิหยังก็ตาม สิเป็นชื่อว่าญาณใดก็ตาม ล้วนแล้วแต่เป็นหลักของกุศโลบาย หรือเป็นหนทาง หนทางลวง หนทางให้น้อมเข้ามา รวมลงหลักใหญ่มันคือความคิดนี่เอง เพิ่นว่าจิต จิตนั่นแหละ รวมลงมาเพื่อสิเห็นความคิดเจ้าของเอง เพราะหลักธรรมอันสูงสุดก็คือหลักจิต คือความคิดนั่นแหละ คำว่าสติปัฏฐานสี่ก็เป็นกุศโลบายอันหนึ่งเพื่อหลอกล่อให้ความคิดน่ะมารวมอยู่หม่องเดียวกัน ให้เป็นการตั้ง ให้เป็นการรวมความคิดมา เพื่อสิเห็นว่า ที่ว่าสังขารทั้งหลายไม่เที่ยง สังขารทั้งหลายไม่เป็นตัว ไม่เป็นตน ไม่เป็นหยังก็แล้วแต่ เพื่อสิให้เฮาเห็น ทุกคนมันทุกข์เพราะว่าความคิด บัดนี้ถ้าเฮาบ่ยึดในความคิด ทุกข์ก็เกิดขึ้นบ่ได้เด้ นี่รวบยอดว่า ถ้าเฮาเขาบ่ไปยึดในความคิด ทุกข์ก็เกิดขึ้นบ่ได้ ชาติตั้งแต่ภพชาติก็เกิดขึ้นบ่ได้ หมายถึงว่ารวมทั้งเบิดแล้วเนี่ย รวมมาเลย สัพเพธัมมานาลังทั้งเบิดนี่นะ สิ่งทั้งหลายทั้งปวงรวมมาเพื่อสิเห็นความคิด ถ้าเฮาเห็นความคิดแล้ว แต่ว่าเฮาเขาบ่เข้าไปยึดในความคิด ให้มันเป็นไปดังที่เจ้าของคิดอยากให้เป็นนี่แหม มันก็พ้นแล้วเด้ ส่ำนั้น จะพากันไปหาคิดยากหลาย ส่วนมากมันไปติดในหลักการ ติด แล้วก็สื่อหาความหมาย ต้องแปลแบบนั้นแปลแบบนี้เด้ นะ กาย เพิ่นว่าให้เป็นผู้มีสติรู้อยู่ในกาย ก็คือเอาลมหายใจบัดนี้เป็นลมหายใจเป็นกายในกายอันหนึ่ง ก็เพื่อสิเป็นลวงล่อหลอกความคิดให้มันมาอยู่ในตัวนี้ซื่อเด้ ให้มันอยู่ในลมหายใจ เพื่อเมื่อมันมาอยู่ในลมหายใจแล้ว ความคิดตัวนี้ก็คิดพิจารณาได้บัดนี้ พิจารณาในความรู้สึก ในความรู้สึกว่าทุกข์มั่งสุขมั่ง ในความรู้สึกบ่สุขบ่ทุกข์มั่ง อุเบกขามั่ง ล้วนแล้วแต่ว่าให้เห็นกระแสแห่งความคิด สติกำกับจิต หรือจิตในจิต จังซี้ ความคิดมีเป็นธรรมดา แต่ว่าถ้าบ่ไปยึดในความคิด นั่นแหละ ภพเกิดบ่ได้ การเข้าไปยึดในสิ่งที่เฮาคิด คนเฮาเอาความคิดมาจากไส มาจากสัญญา มาจากความอยากได้ อยากดี อยากมี อยากเป็น แบบนั้น แบบนี้ อยากเป็น อยากได้ตาทิพย์ อยากได้หูทิพย์ นั่นแหละ มันไปเอาสัญญา ไปเอาความจำต่างๆ ที่ได้ยินได้ฟังมาล่ะ มาตั้งกำหนดกฎเกณฑ์เอาไว้ นี่ มันก็เลยทุกข์นำความอยากได้ตัวนั้น อยากได้หูทิพย์ อยากได้ตาทิพย์ อยากหายโตล่องหน อยากเหาะเหินเดินอากาศจังซี้ ไปตั้งสัญญาตัวนั้นเอาไว้ ว่าอยากเป็นแบบนั้น อยากเป็นแบบนี้ ก็เลยดิ้นรนหาเด้บัดนี้ ความอยากตัวนี้แหละ เลยเฮ็ดให้เฮาบ่ได้ บ่ถึง บ่เป็นพร้อม แล้วกายเป็นเครื่องล่ออันหนึ่ง ให้สังเกตความคิดในความคิด จิตในจิต หรือสติกำกับจิตก็ว่าไป เวทนาก็เป็นเครื่องสังเกตในสิ่งที่เฮาคิดว่ามันเที่ยงหรือบ่เที่ยง นั่นแหละ มันบ่แน่นอนดอก ความคิดก็บ่คิดอยู่ในอันเดียว คิดไปหลายอันหลายอย่าง ความคิดทั้งหลายก็แฝงอยู่ในสัญญา ในความจำได้หมายรู้สำคัญมั่นหมายเอาไว้ แฝงอยู่ในตาคือรูป แฝงอยู่ในตา หูคือเสียง แฝงอยู่ในกลิ่นคือจมูก เนี่ย ความคิดทั้งหลายก็แฝงอยู่ในหั่นแหละ ตา หู จมูก แฝงอยู่ในลิ้น รสชาติต่างๆ นานา แฝงอยู่ในกาย สัมผัสกระทบ รู้สึกเจ็บปวดร้อนหนาว มันก็แฝงอยู่ในนี่แหละ ทั้งเบิดนี่ กาย เวทนา จิตนี่ รวมลงมา ก็ลงมาสู่หลักจิตนั่นแหละ จิตในจิต บัดนี้เพิ่นมารวมลงคำว่าธรรมเด้อ ธรรมในธรรมก็หยังก็สัพเพธัมมานาลัง สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึด เห็นไหม บ่ควรเข้าไปยึด คำว่ายึด อันนั้นแหละเป็นตัวก่อภพก่อชาติเลยแหละ จั่งว่าฌาน 1 ฌาน 2 ฌาน 3 4 หรืออรูปฌาน 1 2 3 4 ก็แล้วแต่ ล้วนแล้วแต่เป็นกลลวง เพื่อให้ความคิดมาไหลรวม บ่ให้มันคิดไปหาอดีต แต่คิดถึงอดีต อนาคตก็เกิด นั่น แต่ว่าถ้ารู้เท่าทันความคิดเด้บัดนี้ รู้ความคิดของเจ้าของเองนั่นล่ะ ว่าบ่ให้มันเป็นไป บ่ให้มันเป็นไปตามที่อยากให้มันเป็น ทุกข์บ่มีเลย คายออกเบิด และจึงบอกว่าความคิดก็มีธรรมดา แต่ว่าบ่ได้ให้มันเป็นไปดังที่ตัวเองคิดและตั้งไว้หวังไว้ เนี่ย ภพเกิดบ่ได้ เพราะว่าอารมณ์บ่เกิด แต่อารมณ์บ่เกิด ภพก็บ่เกิดเท่านั้นแหละ เฮ็ดอยู่แค่นี้ เพิ่นจึงมีวิธีว่า ถ้าอยู่ในลมหายใจไม่ได้ ก็อยู่ในความรู้สึก รู้สึกนี่รู้สึกตัวทั่วพร้อม ในการงานก็ได้ รู้สึกตัว สติอยู่ในเฉพาะหน้านี่แหม เฉพาะหน้าคือเฉพาะที่เจ้าของ สิ่งที่เจ้าของเฮ็ด สมมุติว่าย่างนี่ก็ย่างเบิ่งนำทางนี่แหม หลายคนก็บ่เข้าใจว่าย่างเบิ่งนำทาง ไผก็เบิ่งทางตั๊ว หมายถึงว่าบ่เอาความคิดไปถึงบุคคลสัตว์สิ่งของอันเป็นความจำอดีตแหม ย่างก็ย่างไปตามทางนั่นแหละ ก็เห็นอยู่น่ะ ก้อนหินนั่นก้อนหินนี่เนี่ย มันก็เลื่อมความคิดอันเล็กๆน้อยๆที่บ่อาจสามารถก่อเกิดภพได้ ที่เฮาบ่นำเข้ามาให้มันเกิดอารมณ์ได้น่ะ มันก็ดับแล้วเด้ ย่างไปนำทางนี่เอิ้นว่าสติ ดำรงสติมั่นคง หรือว่าตั้งตรงอยู่เฉพาะหน้านี่แหม ย่างไปนำทาง มันก็เห็นนั่นเห็นนี่อยู่ สติ ความระลึกก็เห็นอยู่นี่แหละ ก็เห็นตามทางที่เฮาย่างไปนี่แหม มันบ่ไปคิดถึงอดีต มันบ่ไปคิดถึงบุคคลสัตว์สิ่งของ อันนั้นเอิ้นว่าอดีตทั้งเบิดล่ะ ที่มันจำไว้ฝังไว้ ถ้าคิดถึงอดีต แต่ว่าปรุงแต่งอดีตอยากให้เป็นในอนาคตเป็นแบบนั้นแบบนี้ อันนั้นแหละเรียกว่าอดีตกับอนาคตคือสิ่งเดียวกัน ทุกคนน่ะลืมคำว่าปัจจุบันขณะตรงหน้า ตรงหน้าคือย่างไปตามถนนหนทางนี่แหละ ตรงหน้าคือเฮ็ดหยังอยู่ พวกก่อสร้าง พวกเฮ็ดกุฏิอยู่ก็อยู่ตรงหน้านี่แหละ อยู่นำตีตะปู อยู่นำตัดไม้ สั้นยาวแบบนั้นแบบนี้ มันบ่ได้คิดเพ้นออกไปข้างนอกอะนะ นี่เอิ้นว่าดำรงสติตรงหน้าล่ะ อันนี้ นี่แหละ ประกอบการงานอิหยังก็เป็นสื่อมันไปซื่อๆดอก เทียบเอาง่ายๆ คือเฮาย่างไปนำทางนั่นแหละ ที่ว่าใจลอย ใจลอยก็คือนั่นแหละ ก็ไปคิดหาบุคคลนั้นบุคคลนี้ แล้วก็คิดปรุงไป อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ นั่นแหละภพเกิดนี่ ที่จริงปฏิบัติธรรมมันบ่ได้ยากจักเม็ดเด้ ย่างไปตามทางก็ให้มีสติรู้อยู่ตรงหน้านี่ อยู่ตรงทางนี่ บ่แม่นเอาความคิดไปหาบุคคลนั้นบุคคลนี้ แล้วปรุงแต่งเป็นไปแบบนั้นแบบนี้เด้ นี่จึงเรียกว่าสติตรงหน้า ดำรงสติอยู่ตรงหน้า พอเข้าใจง่ายๆบ่บัดนี้ เฮาย่างอยู่ในสวนยาง เฮานี่ก็เบิ่งไปตามสวนยางเนาะ ความคิดเฮาบ่ปรุงแต่งไปตามว่า อยากตัดงานั่นเด้ อยากตัดงานี่เด้ ให้มันงามคือของผู้นั้น ให้มันงามคือของผู้นี้นะ นั่นแหละ เบิ่งก็เบิ่งไปซื่อๆแหละ ถ้าอยากเฮ็ดก็เฮ็ด แต่ว่าบ่เกิดอารมณ์ใดนี่นะ บอกว่าฝึกไปเถอะ ลมหายใจเข้าออกนี่ เป็นเครื่องล่อให้ความคิดเฮามาอยู่กับตัวเอง ถ้าเฮาอยู่ในตัวเองแล้ว มันบ่คิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตก็เกิดบ่ได้ ภพก็เกิดบ่ได้ มันก็เห็น ที่จริงกายเวทนาจิตรวมพร้อมกันเบิดเด้ บ่ได้แยกแยะอันใดอันหนึ่งดอก เอาอีหยังซั่นมาเป็นผู้รู้ ก็เอาจิตนั่นแหละ กายเวทนาจิตก็ได้ เอาตัวนั้นแหละมารู้ มารู้เลยแยกแยะ รู้ว่าตอนนี้เฮาอยู่ในกายหรือบ่อยู่ในกายนี่ รู้ว่าลมเข้าหรือลมออกบ่นี่ แล้วก็รู้ว่าความคิดต่างๆที่ไปพุ้น เกิดความรู้สึกพอใจมั่งบ่พอใจนะ ก็กายก็เป็นเวทนาตัว ก็เป็นจิตตัว มันก็รวมในพร้อมกันนะ เพราะทุกอย่างมันเนื่องจากกาย อาศัยกายอยู่ อาศัยกายอยู่ในตอนนี้ แต่ว่าอาศัยจิตเกิดเด้ เนี่ย อาศัยจิตเกิด เกิดแบบใด ก็อาศัยความยึดมั่นถือมั่น ในตัณหา ในอุปาทาน ในความจำ อยากให้มันเป็นแบบนั้นแบบนี้นั่นแหละ นะ จึงบอกว่าปฏิบัตินั่นน่ะ เฮาอยู่ในแบบใดก็ได้ทั้งนั้นแหละ ขอแต่ว่าอย่าคิดออกไปหาผู้นั้นผู้นี้ คิดออกไปหาบุคคลที่รักเนี่ย คนที่ฮัก คนที่พอใจกัน หมู่พวกเพื่อนฝูง ลูกเต้าเหล่าหลาน สัตว์ที่รัก หมูหมาแมวที่เฮาเลี้ยง สิ่งของที่รักจังซี้ สิ่งของที่อยากได้นั่นแหละ จังซั่นแหละ ก็เลยว่ามันอยู่ได้ทุกหม่อง การปฏิบัติธรรมจึงได้ทุกกิริยาอาการ ขึ้นกกไม้อยู่ก็ปฏิบัติธรรมได้ จักบ่ล่ะ ขึ้นกกไม้ก็ขึ้นกกไม้นั่นแหละ บ่ได้เอาความคิดไปหาผู้นั้นผู้นี้เด้ เนี่ย ขึ้นกกไม้ก็รู้ว่าขึ้นกกไม้ ตัดไม้ก็รู้ว่าตัดไม้ อยู่กับหน้างานตรงหน้านี่นะ ตัดไม้ ขึ้นมุงสังกะสีก็มุงสังกะสี เอาตะปูดอกนั้นมาตีหม่องนี้ หม่องนี้ หม่องนี้ เป็นแบบนี้ แบบนี้ คือบ่ส่งความคิด บ่ไปคิดหานั่นนั่นนี่นี่ นี่นะ มันก็เลยเกิดกลายเป็นว่าทั้งเบิดนี่มันรวมอยู่ในความคิดเฮานี่แหละ หยุดความคิดได้ หยุดบ่ให้มันไปคิดถึงผู้อื่น แต่ว่าคิดปัจจุบันน่ะคิดอยู่ เข้าใจบ่ยาย คิดในปัจจุบันนี่คิดอยู่ อย่าไปคิดถึงอดีต ถ้าอดีตแล้วก็อนาคตเกิด นี่แหละ ทุกอย่างเพิ่นจึงเอาลมหายใจน่ะรวมเป็นเครื่องล่อ ล่อให้เบิ่งความคิดเจ้าของ ล่อไปล่อมา มันก็เห็นว่าความคิดแม่นอดีตก็บ่เที่ยงแท้แน่นอน ก็เป็นมาแบบนั้น แม่นสิไปเกิดในอนาคตอีก มันก็เป็นของบ่เที่ยงแท้แน่นอน มันก็เลยว่าสังขารทั้งปวงมันก็บ่เที่ยง ถ้าผู้ใดไปยึดในสังขารคือความคิดนะ ความคิดทั้งสิ่งทั้งปวงนี่บ่เที่ยงแท้แน่นอน คิดแล้วก็ดับไปเรื่องหนึ่ง นี่เป็นอนิจจังอนัตตาแล้วแหม คิดเรื่องนี้ก็ขาดไปเรื่องนี้ คิดเรื่องนี้ขาดไปนี่ อนิจจังอนัตตาเกิดดับ เกิดดับไปพร้อมกันแบบนี้ สังขารทั้งหลายเป็นทุกข์ มันก็เป็นตัว เพราะว่ามันไปยึดในความคิด อยากให้มันเป็นแบบนั้นแบบนี้ นั่นแหละ สังขารไม่เที่ยง สังขารเป็นทุกข์ สังขารเป็นอนัตตา ถ้าเฮาถอดออกมาว่าไม่ให้เป็นดุจดั่งสังขาร ไม่ให้เป็นดุจดั่งความคิดที่คิดตั้งเอาไว้ว่าอยากให้เป็นแบบนั้นแบบนี้ ภพชาติมันดับแล้ว ปฏิบัติธรรมจึงสังเกตจิตเจ้าของเองนั่นเอง จึงเป็นของบ่ยาก นอกนั้นเป็นหนทาง เป็นวิธีการเพื่อให้เข้าถึงตัวจิตเท่านั้นดี หลักใหญ่ทั้งเบิดเลย จิตเป็นตัวพาเกิดพาตาย แต่ตอนนี้เฮามีปัจจุบันขณะ เฮาอาศัยกายอยู่ จิตนี่เป็นตัวอาศัยกายอยู่ ก็เลยว่ามันเนื่องจากกาย เพิ่นก็เลยเอากายนี่ ตัวนี้ล่ะ บัดเวลามันตายแล้ว แต่ว่าถ้าจิตมันบ่ตาย คือมันยังมีความอยาก ยังมีอุปาทานอยู่นี่แหม ยังมีอุปาทาน มันไปเกิดกับ ไปคิดถึงอดีตแล้ว อนาคตก็เกิดไปพร้อม เพราะอารมณ์มันเกิด เนี่ย เพิ่นก็เลยเอากายเนี่ยเป็นเครื่องล่อ เป็นบันได เอาลมหายใจนี่เป็นบันได ค่อยๆเลื่อนขึ้นไป มันก็เห็น ความคิดมันก็แยกแยะในลมหายใจเข้าออก ความคิดมันก็แยกแยะในความรู้สึก นั่นแหละ เลื่อนเลย กาย เวทนา จิต เข้าสู่ธรรม ธรรมคือสิ่งทั้งปวงนั่นแหละ ทั้งเบิดเลย คำว่าทั้งปวงนี่บ่ควรยึดนี่แหม นี่ถอดออกมาแต่แค่นี้เอง ปานนี้ถ้าเข้าใจสังขารไม่เที่ยง สังขารเป็นอนัตตาแล้ว ความคิดนั่นแหละ ความคิดบ่เที่ยงแท้แน่นอนจักอันจักอย่าง ความคิดคิดเรื่องหนึ่งแล้วก็ไปคิดอีกเรื่องแน่ ก็เกิดดับแล้ว เป็นอนิจจังเป็นอนัตตาแล้ว ถ้าฮู้เท่าทันความคิดแล้ว แม่นคิดไปหาอดีต มันก็บ่ทุกข์ มันก็บ่เกิด มันก็บ่เกิดเด้ มันง่ายๆเด้ เดี๋ยวนี้ แต่ว่าอย่าเคร่ง อย่าเครียดอิหยังกับมันหลาย อย่าหวังเอาผลสูง เรียกว่าอย่าไปตั้งหวังเอาไว้ ผลนี่ผลมาจากความคิด ผลมาจากความจำ อยากเป็นแบบนั้น อยากเป็นพระอรหันต์แบบนั้น อยากเป็นพระอรหันต์แบบนี้นี่นะ ที่จริงมันก็อยู่ในปัจจุบันขณะนี่แหละ มันบ่มีอิหยังเป็นดอก เป็นผู้มีสติอยู่ในปัจจุบันขณะนี่แหม สติตรงหน้า สติเห็น สติหูได้ยินก็รู้นี่แหม สติสัมผัสนั่นนี่ จมูกได้กลิ่นนี่ก็รู้อยู่ซื่อๆนี่แหม รู้ คิดนึกอยู่แต่ว่าอารมณ์เกิดบ่ได้นี่ นั่นแหละ มันก็เรียกว่ารู้เท่าทันสังขาร รู้เท่าทันความคิด ทุกข์ก็เกิดขึ้นไม่ได้ คนมันทุกข์เพราะว่ามันอยากให้ไปเป็นดังที่คิด สังขารก็ไม่เที่ยง เนี่ย เป็นอนิจจังอนัตตา สังขารก็เป็นทุกข์ มันก็เป็นตัว เพราะว่ามันยึดอยากให้เป็นไปดังที่คิด สังขารก็เป็นอนัตตาจังซี่แหม เฮามารวมเอาตัวจิตเลยเด้นี่ แล้วจั่งว่าเฮ็ดหยังก็เฮ็ดไปจั่งซั้นแหละ เฮาเฮ็ดนี่เฮ็ดบ่ได้หวัง เฮ็ดบ่ได้หวังว่าสิสำเร็จหรือบ่สำเร็จ บ่มีตัวจุดหมายไว้ บ่มีเลย เฮ็ดก็เฮ็ดไปจั่งซั้นแหละ ตายยามใดก็ตายไปเถอะนะ เพราะว่ามันตายแล้ว รู้จักบ่ล่ะ มันตายแล้วเด้ ตายจากความอยากได้และอยากเป็น เข้าใจบ่ล่ะ ตายจากความอยากได้อยากเป็นนั่นแหม มันเท่านี้หนึ่งเด้ มันบ่ได้มีหยังยากเด้ อย่าไปเป็นแหม เข้าใจบ่ล่ะ บ่ต้องเป็นหยังซะเลย เฮ็ดไป แล้วมันอาศัยกายอยู่ กายบ่ทันตาย คือกายมันบ่ได้รู้เรื่องกับพวกเฮาเด้อ พวกเฮาไปยึดมันต่างหาก ถ้าว่ามันเป็นของเจ้าของ เอาแม่บังคับแม่ มึงอย่าปวดแข้ว มึงอย่าหิว มึงอย่าฮ้อน มึงอย่าหนาวแม่ เข้าใจ ยอมรับ ฮ้อนก็เฮ็ดให้เย็น หนาวก็เฮ็ดให้อุ่น หิวก็หาให้กิน เท่านี้หนึ่งเด้ มีแต่ปล่อยกับปล่อยเด้ บ่ได้ยึดจักอย่างเด้น่ะ เลยเอิ้นว่ายอมรับมัน นี่สังขารนอกๆนี่ เนี่ย ความปรุงแต่งทั้งหลายนี่ นี่แหละคือธรรมะนอกๆก็เลย นอกกับในเลยเป็นหนึ่งเดียวกัน เพราะว่าเฮาอยู่กลางมันได้ทั้งสองอย่าง แล้วก็เอิ้นว่าสิ่งทั้งปวง กายนี่ก็สิ่งทั้งปวง เกิดดับ เป็นจั่งซั้น เวทนาก็สิ่งทั้งปวง สัญญาก็สิ่งทั้งปวง สังขารก็สิ่งทั้งปวง วิญญาณก็สิ่งทั้งปวงเบิดนั่นแหละ บัดนี้เฮาจึงดึงออกมา รู้ทันกาย เวทนา จิต รู้เบิด เลยเอิ้นว่ารวมแล้วว่าเอิ้นว่าธรรม เฮาเลยอยู่เหนือธรรม อยู่เหนือธรรมคืออยู่เหนือสิ่งทั้งปวง โลกุตตระก็คือว่าอยู่เหนือ จิตเฮามันอยู่เหนือ เฮารู้เท่าทันมันเบิดแล้ว นี่แหละ เป็นจั่งซี้ แต่อย่าไปคิดยาก คิดเบิ่งคักๆดู พระอรหันต์เป็นจั่งใด คิดเบิ่งคักๆดูเนาะ มันสิอยากเป็นไปเฮ็ดหยัง อยู่ซื่อๆโลด อยู่ซื่อๆ อยู่เฉยๆ เข้าใจบ่ อยู่เฉยๆ บ่ต้องไปคิดหามันดอก รู้เท่าทัน ใช้ชีวิตในปัจจุบันขณะให้มีประโยชน์ที่สุดเท่านั้นแหละ เฮ็ดเป็นตัวอย่างซื่อๆเด้ ไผบ่เอาอย่างก็ซ่างหีแม่งเด้ คือเก่าเด้ บัดนี้ เฮ็ดเป็นตัวอย่าง ก็บ่ได้ว่าเป็นตัวอย่าง คนมันเห็นแล้ว ดีเนาะ แล้วห่ามันเอาไปเฮ็ดนำ เท่านั้นแหละ ดีบ่ดีก็เป็นเรื่องของเขาให้ค่า จึงบอกว่าเฮาบ่มีค่า ค่ามันนี่คนอื่นให้ เข้าใจบ่ล่ะ เขาว่า โอ้ เพิ่นดีเนาะ นั่นคือเขาให้ค่า เพิ่นบ่ดีเนาะ นั่นก็คือเขาให้ค่าเด้ แต่ว่าเฮาบ่มีค่า รู้จักคำว่าบ่มีค่าบ่เดี๋ยวนี้ มันจะไปตั้งค่าตัวเอง ถ้าตั้งค่าตัวเองแบบ เป็นทุกข์นำการตั้งค่าตัวเองนั่นแหละ แล้วก็บ่ต้องอยากได้หยังอีก แล้วก็บ่ต้องอยากเป็นหยังอีก นี่แหม มันอยู่เหนือสิ่งทั้งปวงแล้วเด้ ว่าบ่ต้องไปเคร่งเครียดในการฝึกหัดปฏิบัติ บ่ต้องไปคุม บ่ต้องไปกุมหยังมันดอก เอาเท่าสภาพที่มันเป็น ย่างได้ก็ย่าง นั่งได้ก็นั่ง ยืนได้ก็ยืน เฮ็ดนั่นเฮ็ดนี่ได้ก็เฮ็ด เฮ็ดไปส่ำนี้หนึ่งเด้ บ่ต้องไปคิดหาเอาเด้ มันต้องวางคิด รู้จักบ่ล่ะ วางคิด นี่ต่างหากล่ะ เอา พอ สา